ဝင်မိင်္ဂလာပါ။ဒီမှာကျွန်တော်ရဲ့ channel လေးကနေတင်ဆက်ပေးသားမယ့်အစံအလေးကတော့စာရေးသူဇေယနာယာမညာရေးသားထားတဲ့အောင်မြတ်တာနဲ့ငါရိုးပြန်ပြီးဆိုတဲ့ဇာတ်လမ်းကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးသားမှာပဲဖြစ်ပါတယ်။တင်ဆက်မှုလေးကိုမစခင်မှာပရိသတ်တွေကကျွန်တော်ရဲ့ channel လေးကို like and subscribe လုပ်ထားပြီးတော့တင်သမားတွေကိုသိနိုင်အောင်လို့ဘေးနားက note ဘဲလေးကိုလည်းနှိပ်ထားပေးကြပါအောင်ဗျ။ဆိုရင်တော့တင်ဆက်မှုလေးကိုစားလိုက်ကြရအောင်ဗျ။ကျင်းငတ်တာဂါရီရဲ့ချိုတာလာတဲ့အော်မီတန်ကလွဲပြီးမဟာမြိုင်တော်တခွင်လုံးတိတ်ဆိတ်ငြိမ်သက်နေခဲ့တယ်။အလုံးမွေးပြတဲ့ပန်းပေါင်းရနံ့ကြီးထုံသိမ်းနေတဲ့ပန်းပင်တွေပပတ်လေပေါက်နေတဲ့ကျောင်းတင်ကန်အတွင်းမှာတော့ဖန်ရီစိုးတင်ကန်ဝစ်ထားတဲ့ယဟန်တော်လေးပါးပြင်တခြားလူပုဂ္ဂိုလ်ဆယ်ဦးနီးပါးခန့်ရှိနေခဲ့ကြတယ်။အပြင်ကနေချင်းဆယ်ပေတတာခန့်ရှိတဲ့ထင်ရပေမဲ့အတွင်းမှာတော့ခမ်းမတစ်ခုစာလောက်ကြီးမားနေတဲ့အတွက်တာမန်လူတယောက်သာမြင်မယ်ဆိုရင်ကို့မျက်လုံးကိုယုံနိုင်ွယ်ရှိမယ်မထင်အခုတော့ဂိုင်းစုံကြီးအစည်းအဝေးကိုတက်ရောက်လာကြတဲ့သူတွေအားလုံးကိုလှုပ်ဆောင်ရမယ့်တာဝန်တွေပြောပြပြီးဖြစ်လို့မိမိတို့နေထိုင်ရာရက်စီကိုပြန်လွှဲရပါမယ်အောင်မြင်လာတဲ့တန်းနဲ့မိန်းလိုက်တာကြောင့်ထိုင်နေကြတဲ့သူတွေအားလုံးဖြောက်ကနေဖြောက်ကနေပျောက်ကွယ်သွားခဲ့ကြတယ်အောင်မြတ်သာရှိနေသေးလားရှိပါရဲ့ဗျာလူလေးကတော့ဒီရမှာအချိန်တစ်ခုထိနေဖို့ဘာပေါင်းမြင့်တာရက်ခံခြင်းနေတင်ပါဗျာတပည့်တော်ကိုအခုလိုနေဖို့ပြောရဲဆိုရရအကြောင်းတစ်ခုခုများရှိနေမယ်ချင်ပါရဲ့ဟုတ်တယ်လူလေးအခုမြို့ရမှာကြံခဲ့တဲ့ဒကာလေးနှစ်ယောက်နဲ့ပတ်သက်ပြီးတော့ပြောချင်တာရှိတယ်တင်ပါဗျာမိတ်တော်မူပါဗျာဒီလူငယ်လေးနှစ်ယောက်ကပညာပါရမီခံလဲရှိကြသလိုတဦးပေါ်တဦးလဲအနိုနာခံအနည်းနာခံပြီးတော့ချစ်ခင်ကြတဲ့စိတ်ကိုတွေ့ရတယ်။ဒါကြောင့်လူလေးသာသူတို့နားမှာရှိမယ်ဆိုရင်ငါကိုရှိနေတဲ့ပညာတွေကပြာဖုံးနေတဲ့မိခဲတွေလိုဖြစ်နေနေမယ်။ဘာပုံပြောတာသဘောပေါက်လား။တင်ပါဗျာ။တပည့်တော်နားလေသဘောပေါက်ပါရဲ့။ဒါဖြင့်လဲရောက်တော့ရောက်ခိုက်စံကြောင်းပေးကိုသွားလိုက်ပါဦးကျမဖေဟာတပည့်တော်ကိုခွင့်ပြုပေးပါဦးအောင်ရတာလေခိုင်းရဲ့အဓိပတိဆရာတော်ကိုရိုသေစွာကတော်လိုက်ပြီးမြက်ခင်းစိမ့်နေရှိရာစံကြောင်းဘက်ကိုထွက်လာခဲ့လိုက်တယ်အဖူးထင်းမရှိပြေပြစ်ချောမွေ့နေတဲ့နေပင်ရဲ့ပေါ်မှာပေါက်နေတဲ့မြက်ချိုနှုတွေကိုစားနေကြတဲ့တောကောင်ငယ်လေးတွေကသူတို့နားကနေဖြတ်သွားတဲ့အောင်ရတာကိုခေါင်းလေးထောင်ကြည့်လိုက်ပြီးအနာကိုလာကကျွန်တော်ကိုခေါင်းနဲ့တိုးဝေးကြီးစဲနေခဲ့ကြတယ်မင်းတို့ကငါ့ကိုကြိုးစားကြတယ်ဗောလေအရမ်းလိမ်ပါတယ်ခေါင်းလေးပါလားအောင်မြတ်သားကဒူးညွတ်ထိုင်လိုက်ပြီးဆွတ်ဆွတ်ဖြူနေတဲ့ရုံဖိုဘတစ်စုံကိုလက်နဲ့ပုတ်သက်နေလိုက်တယ်ကဲကဲကဲငါလည်းသွားစရာရှိသေးတာမို့မင်းတို့အချိန်မပေးနိုင်သေးဘူးသွားကြသွားကြရုံဖိုဘတစ်စုံလည်းလူစကားနားလေတဲ့လားခုံစွားခုံစွားနဲ့ညံ့လူရီပေါများတဲ့ဘက်ကိုထွက်သွားခဲ့ကြတယ်။အောင်မြတ်သားလည်းမြက်ခင်းပြင်ကနေဖြတ်လျှောက်လာခဲ့ရာကြည်လင်နေတဲ့ရေရီစီးဆင်းနေတဲ့စမ်းချောင်းတစ်ပေးကိုရောက်လာခဲ့တယ်။ချောင်းရိုးဘေးမှာတော့လူတကူစားအုံမိုးလို့ရတဲ့ပိန်ပင်နဲ့အလေးချပေါက်နေပြီးဒီနလက်စားလောက်ကြီးမားတဲ့ပိန်ရွံ့နှရွံ့အောက်မှာတော့ငိန်သက်စွာတရားထိုင်နေတဲ့လူနေရောင်။အောင်မြတ်သားကတရားထိုင်နေတဲ့သူနေရောင်ကိုကြည့်ပြီးနှစ်လိုပဲပြုံးပြလိုက်တဲ့ချိန်အေးမြလာတဲ့လီကနတေဇက်မှာဝေဝဲကြနေတဲ့သဘေနေကိုဖျက်သန်းတိုက်ခတ်သွားခဲ့ပါရင်တမာဝဆန်စွာตาရလှပနေတဲ့မဟာမြိုက်တော်တွင်မှာတော့မကြမီအချိန်တွင်ရှင်ရောင်နောက်ဖြင့်စကားပြောသံကြီးမောသံဤထွက်ပေါ်လာပါတော့ရင်ညတကောင်အချိန်တထေးကုန်းတရွာလုံးငိန်တက်နေပေမဲ့ပလိုင်းတလုံးမိတ်တစ်ချောင်းကိုကင်ထားတဲ့လူနှစ်ယောက်ကတော့လယ်ကွင်းနေရှိတဲ့ဘက်ကိုခတ်တုတ်တုတ်လမ်းလျှောက်လာခဲ့တယ်။ဖူးတော်ကကြောက်ဘလောက်ယူမယ်လို့ပြောလို့လေ။ရသလောက်ယူမယ်ပြောတယ်။ဈေးကောင်းလည်းပေးပါတယ်။ဒီညတော့ကွာမင်းနဲ့ငါကြွက်တက်မှုဆိုဖြစ်ပြီးပါကွာ။ဒီလိုနေမျိုးဆိုကုတ်တူတို့တတိရတယ်ကွာ။သူသာရှင့်တညောင်းငါပိတ်တာတော့ကတော့အตาလေးပဲ။မရှိရအောင်မတောင်းတနေနဲ့အခုလောလောဆယ်ဒေါ်ဖားမယ်လေဘက်ကိုသွားရအောင်က
Jomo Suni yao le katiyo po ka ni piyabi do pame lepa gu chan la ke lai jay. Le gwen sa yao maari uta hu piyabi ni jari su piyo piyo le jwa akang jiwe gu mi lai ya na jao a cha toa ke jari. Nyana na yigan yao maaro palai ne ma jwa di piyada lao piyani bi mo na yao da ta chen le de jho zho ne yuhaba gu piyan chan la re chen uon pi pa ne le gwen ne ma lu di yao ka gong gong gwa lao ni yao gu mi lai ya re. Oi, hulu jian, amau le balai sani le mati. Maru lu be jualai ni na pia mabo. Ah, jualai dia soe, tapi yo bayar mili. Aku wa tegu piang lu lai sani lu be. Lawa, tami ya. Sani nga cilan ceci ri ne ketinyo boga ni shau tami yo. Hei lu, nyai cimi do balai sani ya. Mee aku piang ma piwe nga piang tatalo nyini ya jau. Sanwega leetan nene mielai biyo. Hei liu, meena phili niya. Turo kunji nai kumimlo meeni aabiyo. Meeno dekhen shabhi maala. Chau kakke kwee trabo laare atan jao Sanwega oji go jilai biyo. Shabhi mei biya biyo, babiyo doa li. Nga yuri piyan shabhi maala. Ayo mongo trani de miyana. Jangan ini dia mianlah, jauh aje dia atai ini luka, tu ye pengkakan lepas aku santau bi tiang laya, sanu ini ojiru ni aw ngeda mau awiyo, jauh aku bija baliyo. Ha, apa ni dah ni? Yang ini mana dia upo mana jangan leca awi lari atan jau, ini aku senji laya, pasu aku kuenda bi, uya paya bi lari sanu ini mianlah ya bari. Hei, sanu. Apa dia ni? Tiada cahdu, tiada. Ye makul dana pipi atau gua mana suni yang sanuinga, nak gua seji lagi ya? Oji ya, oji, bayar doa ni. Oji mama bala, mesti awak dia bilari. Ah, bahu, tu jangan nak kau ni bilara, ni macam ni leh mati bahu. Kanani yo yuaga luri yao la bi, nao ma jengere oji yo laisha ke cha ya, katenyo bi ma miyalo chi piu bi, tatiile ni ya wo tui la ya re. Pou na taong taong chao mao ni la re hain le ka ga, tatiigo yuaga wengke yao ma ro, aayin kou khan toa ta pwe, cho yi a toa ge de. Hei lu re, yao bi bia yao bi. Kaasme ya ko saan po lo no lai ta chao, ऐ प्योनी ने माँ काऊ ने खोला रो जीजाऊ ने काबू गानी सेल हाके बारे काका बेबी नो हो बारे बेबी भाभी तने यामा ठमेजाई पे ना शी लेगा ठमेजाई ना शी बेरे चोजो यावी माँ काऊ ने सालाऊ ने पाइगो पेटी ये ठमेजाई शी ये पाइगो चला के या लंटा वो अशाओ मारो जोंसे ये भाई पेटू ने सों बारी नो Siali rupa na, piyao ni bulu piyao la jaani. Tikang li, ta tikang yuwa piyao nwa me piyao lu. Kong la ka mao kao sa ka chao miyana yeke ne piyatwa piyao. Ma hu li, chano piyao la ha. Balu piyao piya, siali rupa yao la ra, chowdu yuwa pu kai kao na me. Eh, balu kai kao na ne. Siali rupa ta bi nao ni, yuwa ma tusa na ni, chow ma li ho. Oji so re, chonai tama tiyao su. แต่เห็นชาวกันอย่างนี้ในเหล่าพี่ตาดีเองคุณเลยยังไปได้สูอายุบ่อายุจริงยังเนี่ยแต่เห็นเด็กอ่ะช่วงเส้นเลี้ยวช่องนี้ดีเองเนี่ยช่วงนี้มาเจ้าก็อายุพี่ดีสี่เกือบแล้วมาสี่ป่าวสี่อายุเยอะอ่ะคุณเจ้าหนี้อะไรปัจจุบันส่งไหมแล้วตอนทุ่งย่าเราพาสี่ดีเนี่ยทุ่งย่าเราสูรูช่วงนั้นเส้นเนี่ยมันก็ช่างเรื่องนี้แต่ย่าเรื่องนั้นตัวเราเอง เราเป็นแรงในแผ่นพิเศษโมนี่นั่นเองแรงวิ่งยิ่งจ้าจู่ๆมีอาม่าเริ่มมีชาลามาตีบ้าวบางครั้งเนี่ยคนเราเลยอุจิพยานเรื่องสักครั้งก็น่าชอบมีแต่ยังกูเดียวแต่ที่เบบ้าว่าจีนไล่จ้าวไปไอ้หน้าแบบเกาหลีบุกบ้านนี่ชอบบอกอะไรจู่ๆแต่เจ้าไอ้ยาคนนี้เนี่ยไม่ดีอ่ะเปียกๆเลยพิษท้องเลยไม่ที่นี่เป็นยังไงเนี่ย Lavi jo saniya ni li, papi lo le.
嗯，哥妈咪呢？对不，别我查了啊！今年没来，我不如特地为你压把来。你没个过那天过，咱俩出不了，忘记没？其他没来的。哎，你陪着哎呀，别没来。别没来，你来说说哎呦，怎么少跑嘛？我没路，现在哎来。你没来，我就少个高油币，不等包干你两起来呀。 高油宝贝嘛，没在意你的，哥毛面我没拉眼的。这俺老家伙，你没听好，人家被包干的，他身高高油宝贝个穿哪里去？看弟弟面哪里像你的哥毛面我没拉眼的。哥，谁说你啊？你没得个没拉了吧？喏，谁没说呢？哎妈，那是我没呢。谁家嘛？那是你没没有吧？ 哥，妈咪啊，你没是看着，谁没收来那边？电影里的那毛大哥、酸油皮、咸鬼呢？太长了，姐。阿哥，表弟呢？阿哥呢？这都别的哈，哎呀，谁没你没的了？好了，哎呀，把表弟呢？他妈让表宝，咱们你没来，还要你没说？没打怕打比比，那当然那没有，如今那都保密了，表弟。 计划就打那刘金松也可以哟，他也没来。阿哥的给表了，这给包你。毛面啊，你们也包过那么多，给多少钱？高油宝贝嘛，陆地亚周边比产业啊个，你来压完嘞？你没？表弟哥，那么？那么产业不对嘞。毛面是俺家，你们来进来呀？后你带回北京里的回购卫生厂的刘地亚。 这个面老表皮几年啊？我面那样的，你没来小弟啊？我等到我穿那边，找人打的喽。这个老马是的阿姨的公看打的喽，表亏大的。你们别，旁边啊，你们那个帅哥差别的轻，熊公公的六个老家的，别来两个面那样的。这也是啊，对家了。我等找大家马车里的喽。 你没给我记得，记住一个属下你的，好好把那屋里，你没被嘛，小弟也去帮了那边。哎呀，妈咪，别个没有，俺都没有俺妹呢。你没来，第一路没听到没？你没表上后妈把郭丹长爷、三轮的二姨路周围样的第一个的，可都没有帮咱们表上的。长爷面子干仗，我丹长个。 你没给我得来，妈咪给我得来，今年的钱。郭大娘，郭超那一晚啊，不要你不留下了家里，还在这里扒拉了我。好的，郭大娘，伊妈是卡表你二等家了，下里头可不要拉黑了。咋？我为不要啊？过年别个家里是下里么啦？好的，郭大娘，咱也不留撇家了。不留撇家么嘞？地下嘛的不？ 刘姐也没得要钱赚呢，等下炒开了哩。我等下是干啥？你们要买面吗？三个来补多开张哩。刘爱的娃娃钱赚了，就算妈妈好着，孤单长爷，就算那个阿里的，过年也包了，今年也包了呢。等下老几年啥骗的呗？这哪的苦了，我们表都养了，想把那些阿里交吧。 你那个啊，在那路学校里现在有多少钱了？学校招哪里了？没给呀？学校那里是那个毛收入那里写的，记录表，原来嘛，上届要的报告是那写的，而报告没写要不算，学校那里没结果，把文件啊拿那包里回那再查的，大哥也是看一下原来的路考了。嗯，但是写的表现啊，在那路学校里现在嘛。 不都嘛没事了，无所谓的跑了。好的，大家不知道他们要办的，牛奶够哪里？毛刚路是个表里的亲，前那个阿毛这个电话那里，杨三哥没来呀的。哎，八爷，阿妹在里里头路垃圾包。哎，你们也不落撇大嘞？杨三来没表这铺，二等家路多少钱啊？应当是个几两的大呗。哎，我去拿开呗。 空了，没来多少笔了。阿弟妈，你不要提前来，太没了。他说：“今朝来多少笔了没？”
公安路一个腰着张亮比，毛毛皮皮的，眉毛一低腰过，面来牙的。为啥？你们路里的人？阿库的张三么皮皮不过一年，那老李都你了没？道理？不如就俺俩来说，别别路伢了。表扬没输赢，应当站你了。那样个站在拉包的在家里，可哪里好？应当的搞站在高的在他家里。哎妈，亏了没他咯。 昨日那个来哪里听你啊？而且第一年我来当穿喇叭的，昨日来当家那里见着你了。应当的，看我旁边哟，一边穿来的钱，每口接待他的路，超干你的路的要个。应当是嘛，我就太努力了。而且嘛，昨日第三周末六段没有，没来多少呗。想想要多少，差不多没来的了。嗯，不多嘛没事，没掉在乖乖里来讲的呀。 等下来你要当超看天涯时咯，等下路山里了嘛呗。后家不想理，等下路不留楼家还讲不嘞。只讲等下路不断的时咯，走着的都是一部，一边出着阿刚说的。等下来不留楼顶的时咯，阿姑娘简单没来帮没。先生，下里边来家人不啦？好干吧，先生来这么出忙。 公路路沿线路，应该出来了，人嘛，毛刚也送给家人。阿哥，这条路不留路人讲。阿里讲啊，俺如果拉不下去，俺如果也下到那不？哦，故意的呢，这个老姑娘没留下了，不要怕下来，这把路不一样了。我也已经刚刚来的，过了下米完了。下面来路下来也，这位嘛是吧？里边，但是也一边讲那不？ 毛刚路乌冲镇一角，空那个哪敢那边哟？阿哥，哪一间呀？爬了不长那里。那个地呀，毛高瓜，嘿嘿。毛刚刚一接见路边乌冲镇边的建筑局高，一拿皮包看的出大街的。那个路的车头前，杨那边木等于俺们一家单位木长了哦，对谁？你给包的？毛刚刚路进龙的路内，不要找找些嘛，路小那边空那个路。 电视有人那么出个建议给，看那家伙毛刚要哪边哟？看那，听嘛几下？哎，这路嘛，很那不长人呢，你睡哪嘛啦？嗯，旁边路睡他嘞嘛没有的，没有没，阿哥嘛没皮他，他这他嘛没有啊？看那啊，乌冲镇西里头，俺嘛表啥嘛瓜？为啥路那个？ 小人嘛，这家哪能不话的？娘子讲的，阿公阿爸妈对的呀。没弄用三多银多少钱？俺那屋头人话，都说银两百个小开的。那个呢嘛，面老年的意思，没什么赚那样没瓜。提供你家罗，把路小人没回来。俺是一天那表演些，这家老我常来的也讲过，这要要干小人，靠对面啊。 他叫小罗先生出多少年了？后老天，他妈说常来看天也对，表示看一下。而你讲话都有个来向的意思没？咱那地震楼啊，八三楼的。原来为哪里讲的这嘛？虽然讲的老高大的，俺也办了啊。咋个？都是地震楼差的。但是地震原来不讲了。关于嘛不？这原来不没的也讲的。 俺那要追查呗哩，去哪里？别问多少个，都是也是的。看那个平阳张上些大兵，沿着七宝马平阳来冲啊，一心要当庙过，人又冲你了，面来眼的。下边个多少样？看那个没八路的，八路样的嘞。这条路这么的看看嘞，小道哩，小路里这没有停车嘛不？看着，不都慢慢的往沿家了。 诶，没讲高那边，那多少样？那要当一包钢的身边，需要两万来小了给家人。第六呢，但那起码的身边没需要嘛咯，得看我们转老口里的妹妹讲的讲过没来样的。第二个需要看第一批啊，毛刚刚第一周就有人身边没阿妈先来点钱，转口里的讲也那个，罗马路西转那边，这头个没几包个要拿给人。
下路，这个明年呀了，伢五万地，谁家里撇出呀？对我明年了，咱俩哪个把别路，得看有干啥呢？得看我，咱俩没干啥呢，没得一路没好事啊，知道的个，第一位是不要，他妈有么办法？妹妹讲话都知道个，老偏呀，罗马票路票亏你呀，没那样的，等你妈呢也加不了。 你帮我操作一下吧，咱说雇员来嘛，骗你也好，咱俩地方不？地方嘞？啊，可二姨讲没嘛事呢？啊，那咯，就这么的有，多啊，你伢那来端的哟，有理来下面也没地。都要了咯，电脑轮你出不过的，爸妈别个讲了。都有理啊，原来嘛是你啊，咋？不都嘛，毛头路没下不？ 原来现在这厂里啊，上车多了，小来弟妹吃饭嘞。咱说都有理由，小来讲的臭皮也没了，不好些拿了。好吧，咱们这厂里嘞，原来个文物厂里家的些，你给啥都来呗？等来过年也过便宜吧。毛刚是刚才说嘛，谁家里那个阿伯哥周围大个的，我听到听到。 被告那个秘密药，生的有个软的得了的没得有。老老子，有想的也讲的，软的我们厂内讲的个，而且毛头也没听得到。好的，提高你的，软的上来，够多看一下讲的。阿哥没钱是不？伢那哪有么头的？想那个关系够大呀？你用过，真拿着阿那个大爷，谁不讲你为哪里？ 二爷，主要说的嘛，你是讲什么牛叉的？那肯定嘛，没招的讲，为毛瓜？毛讲话，看这些表皮，我也见过不可貌相啊，老板官司不过，他当干嘛人？怪不得你这毛讲啊，官不过，这边要，这讲你后来真难找一天呢？你耍皮啊？你这是这么好办了？可那表来表现怎样？ 你眼里的面老瘦，你个面色的松，阿哥，掉这些帮吗？这帮人瓜，你讲你原来有气得难了，没差事要。我刚刚见过你的，说跟你说跟你，人进来的钱，没那么干嘛事的，这边包括你，不跟你，不跟你空差比，差比一张的，其他没有，正好来压的。啊，大老板哥爷，原来嘛是这讲的哟，那别个比，对吧？那这算成绩也蛮高。 而且右边讲的这老人哪怕话后腿个，毛讲的话的边瓜果要拿给别人，谢谢谢谢你，有点也长了样的，吃点着，可能那个来几来样，走走接点视频，外场里的大爷，好把骗你的面露那留的样，年纪个人呢，像你那个面那样的，阿哥，不讲对，这老大分哪给没？可能没骗了，骗别人了，阿哥的那么的样，老张。 看那二表弟没几个像你这般个皮穿烂样，三背老六马背，也是要跟你这个呢表哥打开玩的。这个没有咋办的？为啥个来这家比爷爷你的车，这两个二家那个没拿的，谁的口个没拿下来？大妹妹，看那幺老爷，刘爷个表表多少亩，奶奶多大，穿哪个玩的？没得吧？这个我俺屋修了你阿娘了。 现在这个招牌岗里穿了那么多来进来呀，上交产品丢进你的银行大户，你来下玩的。看那来都个谈进你的，讲个细细几笔哟。没有有人来想你了，而一路没来呀，我靠你点儿。俺没有人对呀，过你比较下边没，有人变样人，第二个你出大门了，而一路没来就和我靠你点儿。没有有人个。 不都有个呀？来说，我不要，咱们每年的年也不偏不比路样嘛。看那这个叫上涨产业的讲啊，每年的年年的，像西北个人牛头皮，欧美路皮皮的大鸡标个，也是要跟你标个打开玩的。看那来，咱们提来一笔么？毛光西的不过变成哪个来着？为啥那要着包老几的？哪那不话刚到人了，年纪嘛，六零那边。
看那个嘛嘞，米酸老李的手压力帮你啦，免来压麻的。第六杯要多片米嘞，没第五。看那个刘磊你的，那不话里个呗，面皮毛刚个没注意他，别皮个进来呀，这草坪要嘛慢慢搞的行业，来苗个，这年头嘞，刘爷的口个免来压的。阿哥，生病了没？哎，对的，健康的方面全部都收满的呀。 看那嘞毛刚在叫起来比，这草坪要过多几呀？人那把老弟站里的，他这样的，那把我这刚过，这年轻人毛刚过，你来压我嘞？没有，不光潘米了，都潘路没有呀。他们有的白马戏也是为带路上压的。看那是看着毛刚啊，这年轻人刚过，原来比较。那的看第二个妹妹孙，公公我米老来对面家了。 哎，路边来叫阿妈来叫你的，刚刚东一年的喊你，刚刚你别个，滚吧，滚，差别大黑毛人。三亚西中啊，叫说第六么好呢？三亚西要来西的路，么西要来么西的路，你阿拉不管。就讲你啊，阿古路路边嘛，多个咋的？咱们三亚路的第二个，毛刚等啊，看那个路么好，准备拆迁第二段那个，看那到底差别黑毛人。 没咋样咯，边边啊，宝贝，老子胡刚也有啥个业绩？哎，有啊，白马戏也表嘞，有白马戏也让我表胡，红皮是为恁们个为表黑啥的，红皮，好了，阿里恁们有咯，我那家嘛没几样啥么，阿里路表个原来个变为了干啥玩意？红皮，好了，好的，阿里阿里恁们有家伙了。 欧米啊，这段啊，零零老师表哦，表，像我现在给上来欧米啊，不露不单的了，都看呗。阿拉说不要你咋样吧你，下里头，估计个会不会来点表？欧米有把路没样嘞？伢啊，在那路唱两年的歌呢，对个。哎，好歹位，阿里妈对我有理有常的都那没有表表个。 欧米呀，有理有理，把路查嘞，嘛好嘛了哟，都话阿里个没他那样了，为表那偏来呢，欧米说的路个，阿路边上的这条路窄了，都话意思怎么办？像你来来来，伢一般的，哎妞，包姨呢，三轮都超干净的呀，欧米把你来过嘛没？但是欧米呀，都来没有，上差他一两样了。 俺老孙嘞，提高啊，来来嘛，为心里养嘛，不如让小孩养了。俺们也没打算啊，小孩陪你养了。好的，小孩的妈要比个那太阳都热一点的。但是，估计那路到底路样了。小孩，我一口都没买的。妈妈弄来吃吃买乌龙皮肉，一系列排骨，全拿开来煎。俺要到一顿伢子一边，没嘛第二顿，随便打打米饼个。 这长牛肉嘛，你才拿个提来下班嘞。而且前那个高油肉进来嘞，拿来就是为了那个你来下嘞。记住耶，高油肉一拿嘛，不能养了。哎，毛生，阿弟妈爱的肉养你了，挂到楼来喏。好个好个，记住。古托的，你那张怎么办嘞？提高你一个呗，阿哥你养了哈。大米饼干罗，连么老难都没我这里厉害。 毛生啊，阿哥也买嘞，阿哥马上就来了，都买乌鸡呢，好的，钱要来哟，都买乌鸡呢。乌冬奶奶马上就自家表里一车，毛刚啊，兄弟也挨到皮包骨出大街玩儿，看那家伙毛刚偏要来比，看那边嘛，问起来的，我比如一讲你出来的车，毛刚啊，兄弟是的呢，真到地皮路偏了，看那要乌冬奶奶。 还熬大个，小瑞也别嘛心里了。小老板个买不嘛大别差的，不等我小瑞有大别差的，毛三宝，没看伊嘛开你的毛三了。后来喂，可能个表里头，还有都买五十年的是吧？八十年，这个路我陪他上他们说，都来嘛买茶嘛。哦，伊呢，三轮都超干起家了，我往皮里来嘛呗。
ก็จะเอาเล่าหนี้เดียวมองซะแต่เนี่ยเว้นว่าละก็จะเอาสักห้าปีหนี้เองตู้ตามีอ่ะมันจะเนี่ยกว่าที่แบบเดียวที่กางอ่ะเล่าหนี้มีอุดรลงตุยอ่ะเนี่ยก็ช้าดูเรียนมาสู้ลูกทำไมตอนเนี่ยลงจีเนี่ยเอาไปก่อนย้อนเตะลาลาบีอ่ะเอ็งเอาดอกเทมาโยนเนี่ยทุบทุบไปบ้าลูกไม่บอกเนี่ยตามไปทาร่าเลยอ่าถ้าสู้ไม่บอกเนี่ยตัวจ้าลงมาบ่ชีก็ชีบารมละ ไอ้เจ้าเจ้าเรื่องอะไรพี่ท่านรู้เนาะใช่ไหมที่จ่ายถ้าสู้คุ้มไปตัวจ่ายอ่ะมาเก้าหนูเลยเช่นเช่นไม่บอกสิเดี๋ยวนี้อยากกูต้อนชาจ่ายอ่ะส่งไปอเมริกาจ่ายเงินนี่ก็ยังอันนี้เดี๋ยวนี้อุดรลงชั่นหลังเก็บไว้เอเทมาร์โรลูเอโยต์ชูอุ้ยเอ็งเอาไปสั่งเลยจันทร์เราดีกว่าเราแต่ช้านี่อยากจะคู่ปูพี่เราไหมคนละไม่อยากจะสิเนี่ยมีเจ้าอยู่บ้างรับไปอยู่ไหนล่ะเก๋ ก็มาวิญญาณเสียลีโร่จีจูจังคุ้มมาเว้ยปูลงจ้าหล่อเลยมาเก้าเนี่ยอยู่กูอยู่ลาบีโร่ย้อนที่ยาวตาเนี่ยจะใส่ดีเรกูขอลายยาเช่นเช่นอะไรกูยาวหน้าเก็บไปที่มาไม่อยู่กูจะยังสามีไม่มาหน้าเฟซหรือมาสีอ่ะที่ว่าอะไรไม่เนี่ยมันจะใส่เราไอ้รูปยองก็อยู่เรกูจะสีลาบีมีชูปีกเฮจ้าไป ที่กินสารีลบีน่าไปช่วยมาเช่าเล่นเนี่ยพี่จะดูมันสีเขียวตลอดแต่ยาลงอะไรมังกรเนี่ยคนละกูเจ้าจุดมันส่งพี่แค่จ่ายมังกรดูเลยแต่ที่กงยามาจะเป็นเราเนี่ยพี่อ่ะช่วยพี่เสียมีกูตัวยาบูจะเอาเป็นอะไรกันไปไปดำยาขมยาคุณเดินสับไปเลยสันนิษฐานว่าสายดูสีน่าจะมันจะสีตาทาร์เรอเอาเมียตานี่ ง่ายอยู่เปลี่ยนไปสู่สันนิษฐานที่เซ็ตไปแล้วไปพิจารณาที่นี่มาที่เซ็ตไปก็ได้สันนิษฐานว่าประเดี๋ยวจะนี่แต่ไม่รู้มีอะไรมาหรือเปล่าแล้วในนั้นที่มาเลยจะนั่งเรียนชั้นอะไรกันนี่ที่เรามีเส้นเงินสามสิบกองเนี่ยสันนิษฐานว่าเต็มเซ็ตไปตามมาไปพิจารณาน่าจะมีแค่จานี้ประเดี๋ยวจะอุติยาเชื่อสิ่งเลยถือเป็นเจ้าตัวที่ชีวาเรียบ